일본 간식 신제품 모코모니 알려드릴게요. 첫 번째 자가리코 까망베르 후추맛, 자가리코 김치 한국 김맛, 자가리코 소금과 참기름 맛, 자가리코 마파두부, 실패 없는 맛 자가리코, 특이한 한국 김치 맛과 고급진 맛 까망베르까지 다양한 맛으로 만나보세요. 두 번째 가루비 감자칩, 겨울 감자 눈소금 맛, 겨울 감자 치즈 맛, 가루비 진한 마스카라포네 치즈 버터 맛, 겨울 한정 눈소금 맛과 마스카라포네 치즈 맛까지 겨울 한정이니 어서 챙겨두세요. 세 번째 브로봉 알포트, 이번 겨울 한정 시리즈로 나온 딸기 코코아 비스킷 맛, 실패가 없는 맛이니 꼭 먹어보세요.